ఏపీస్పడ్ న్యూస్ కి స్వాగతం నా పేరు శాలిని శ్రీకాకుళం జిల్లా పలాసలో చిన్న తిరుపతిగా పిలువబడే శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో భారీ చోరీ జరిగింది. ఆలయంలోని సీసీ కెమెరాల వైర్లు తొలగించి తాళాలు పగలగొట్టి దుండగులు చోరీకి పాల్పడ్డారు. వెంకటేశ్వర స్వామి విగ్రహాలకు అలంకరించి ఉన్న బంగారు వెండి నాణములతో పాటు 3 హుండీలలోని నగదును దొంగలు ఎత్తుకువెళ్లారు. కేసు నమోదు చేసుకున్న కాశీబుగ్గ పోలీసులు ఆధారాలను సేకరిస్తున్నారు.